สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อออกทุกมื้อเนาะค่ะ รูดสามนอยค่ะ ในช่องเจ๊ตา แล้วก็จะมีสี่เซียนสี่ท่านเนาะ ในคลิปนี้ แนวทางพ่อเก่ง เจ๊ปากแดง เจ๊ตาพารวย อ.สมใจค่ะ ฮานอยในช่องเจ๊ตา มีสี่ท่านค่ะ เอฟซีเป็นจังใดแน่นอ แนวทางพ่อเก่ง ประวัติแนวทางพ่อเก่งฮานอยค่ะ เป็นมื้อวานนี้วันที่ 23 เนาะ เพิ่นเข้าไปรอบหนึ่งค่ะ แต่ว่าเข้าไปทั้งบนทั้งล่างเนาะค่ะ รอบปกติออก 004 ของเพิ่น เข้า 44 เนาะ 44 ล่าง 004 ล่าง 44 เนาะค่ะ เพิ่นเข้าไป 4004 ตัวเน้นตัวเจาะ แต่เข้าตัวกลับเนาะค่ะ แนวทางพ่อเก่งเข้าไปตัวกลับ แล้วก็มาเข้า 44 ค่ะ เบิ้ล เข้ามาล่าง แล้วก็เข้าล่าง 44 ของแนวทางพ่อเก่งเนาะ เข้าไปหนึ่งรอบค่ะ เข้าไป 44 กับ 04 แนวทางพ่อเก่ง เอฟซีมีไผได้ไผตามบ่น้อค่ะ มีไผตามของแนวทางพ่อเก่งอยู่แน่บ่ ถ้าได้ก็ดีใจนำเนาะค่ะ คันยังบ่ทันได้ก็เอาแคปหน้าจอไปพิจารณาค่ะ แคปหน้าจอพิจารณาเบิ่ง ออกทุกวัน รูดสามนอยค่ะ มีสามรอบค่ะ รอบพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามนอยเนาะ เอามาเบิ่งตัวใหม่ของเพิ่น มาเบิ่งมื้อนี้ค่ะ วันที่ 24 24 แนวทางพ่อเก่ง รูดสามนอยค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 9 สองตัวสี่หางค่ะ 81 82 97 96 เบิ้ล 88 99 สามตัวค่ะ 828 997 189 วิ่งรูดค่ะ เด่น 8 กับ 9 ทอกัน 8 กับ 9 สองตัวเน้นสองหาง 82 97 สามตัวค่ะ เน้นหางเดียว 828 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ รูดสามนอยเป็นรุ่นใหม่ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาต่อไปค่ะ ต่อไป ต่อไปเป็นของเจ๊ตาพารวย ของเจ๊ตาก็หลุดไปเด้อค่ะพี่น้อง หลุดไป กราบขอโทษขออภัย หลุดไปอีกแล้วค่ะ กราบขออภัยหลายๆ ที่แนวทางของเจ๊ตาบ่เข้าเนาะค่ะ ที่หลุดไป กราบขอโทษขออภัย วันที่ 23 หนึ่งรอบก็ไม่เดินไม่เข้าเนาะ มาเบิ่งตัวใหม่ไปใหม่ค่ะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามาให้กำลังแรงใจเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปเบิ่งไปลุ้นกันค่ะ รูดสามนอย รูดรอบพิเศษ รอบปกติ รอบ VIP ค่ะ วันที่ 24 ค่ะ 24 ของเจ๊ตา รูดสามนอย วิ่ง 7 กับ 2 ค่ะ 7 กับ 2 สองตัวค่ะ สองตัวสี่หาง 79 78 21 20 เบิ้ลค่ะ 77 22 สามตัวสามหาง 720 778 221 ค่ะ วิ่งรูด 7 เด่นทอกันเด้อค่ะ 7 กับ 2 72 เด่นเท่ากัน เจ๊ตาวงกลมให้ไว้แล้ว เน้นค่ะ 78 20 เด่นเน้นสามตัวตัวเดียว หางเดียวค่ะ หางเดียว 720 ชอบกะจัด ขัดกะผ่านค่ะ แนวทางของเจ๊ตาเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุด รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ กราบขอโทษขออภัยถ้าหลุดไป คันแนวทางเข้าได้ก็ดีใจนำค่ะ ถ้าเอฟซีโชคหมานกันเนาะ ก็ดีใจด้วย มีเข้ามีหลุดค่ะ แนวทาง เอาแคปหน้าจอค่ะ ไผจะลุ้นต่อสามน้อยกับเจ๊ตา ก็แคปหน้าจอไว้พิจารณาเบิ่งมื้อแลง สามรอบสามน้อยเนาะค่ะ ต่อไปค่ะ ต่อไป เจ๊ปากแดงค่ะ เจ๊ปากแดงเพิ่นกะหลุดไปสองตัวเนาะค่ะ สองตัวหลุด บ่เข้าบ่เดิน หลุดละเจ๊ปากแดง กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ คันผู้ใดเพิ่นบ่ได้เนาะ ตัววิ่งตัวรูด ผู้ใดได้ก็ดีใจนำเด้อค่ะ ดีใจด้วย แต่จับคู่บ่เข้า สามรอบบ่เดินค่ะ ชัดเจน กราบขอโทษขออภัยแทนเจ๊ปากแดงเนาะค่ะ คันแนวทางเพิ่นบ่เข้าบ่เดินค่ะ ขออภัยเป็นอย่างสูง เฮามาตามใหม่มื้อนี้ค่ะ สามรอบต่อกับเจ๊ปากแดงเนาะ ไปต่อค่ะ รูดสามน้อย วิ่งรูดค่ะ เจ๊ปากแดง 6 กับ 4 สองตัวค่ะ สองตัว สองตัวสี่หาง 63 62 46 67 เบิ้ล 66 44 สามตัวค่ะ 667 462 446 วิ่งรูดเด่นท่อกันเด้อค่ะ 6 4 เด่นเท่ากัน วงกลมให้เทิง 6 เทิง 4 เน้นสองหางค่ะ 46 กับ 67 สามตัวเพิ่นเน้นให้สองหางค่ะ 667 แล้วก็ 446 ของเจ๊ปากแดงค่ะ เอฟซีแคปหน้าจอไว้ลุ้นใหม่ เจ๊ปากแดงเนาะค่ะ ไปลุ้นกันต่อมื้อแลง ฮานอยมีทุกวันเนาะค่ะ มีทุกวันออกทุกมื้อ มีได้แก้กันไวๆ เนาะพี่น้องเนาะ ถ้าใครชอบว่า ชอบก็จัด ขัดก็ผ่านเนาะ เป็นเพียงแนวทางเนาะค่ะ เฮาชอบแนวทางเดียวกัน เฮาก็จั่งมาให้กำลังแรงใจกันได้เนาะค่ะพี่น้อง มารับชมรับฟัง บางคนเพิ่นก็ฟังไปเบิ่งไปโดยเพลิดเพลินก็ได้เนาะ เอาที่เฮาชอบเฮามักเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะ เอาต่อไปค่ะ ต่อไปเป็นของ อ.สมใจ อ.สมใจ เข้าไปตาวิ่งรูดบ่กับ 44 อ.สมใจเข้ารอบหนึ่งค่ะ อ.สมใจก็เข้าอยู่ เข้าไปหนึ่งรอบเนาะค่ะ เป็นรอบของปกติ ปกติสามตัวเข้า 004 ล่าง 44 ค่ะ ของเพิ่นเข้าไปล่างเนาะ 44 เข้าไป 44 อยู่ เอฟซี อ.สมใจเป็นจั่งใดแน่ มีไผตาม มีไผจับตามองเพิ่นบ่ อ.สมใจนี่ ไอ้ประวัติเพิ่นก็เคยเข้าอยู่ มื้อรอบสองรอบเพิ่นก็เข้าอยู่เด้เนาะพี่น้องเนาะ เพิ่นก็เคยเข้าอยู่ เข้ามื้อละสองรอบก็มี ของมื้อวาน 23 เพิ่นก็เข้าไปรอบหนึ่งอยู่เนาะค่ะ พอได้ลุ้นกันอยู่ มาลุ้นใหม่ไปต่อค่ะ มื้อแลงวันที่ 24 ไปต่อกับ อ.สมใจเนาะค่ะ ไปต่อกับ อ.สมใจ วิ่งรูดค่ะ สามน้อย รูดสามน้อย วิ่งรูดเพิ่นให้ 2 กับ 0 ค่ะ 2 กับ 0 สองตัวสี่หาง 20 21 09 08 เบิ้ล 22 00 สามตัว 209 020 008 ค่ะ วิ่งรูดเด่นท่อกัน 2 กับ 0 สองตัวสองหางค่ะ 20 08 สามตัวเน้นหางเดียวค่ะ 008 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ สามน้อยมื้อแลงเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบคุณทั้งสามเซียนค่ะ ที่ให้แนวทางมาวางอยู่ตลอดเนาะ เป็นแนวทางของฮานอยค่ะ มื้อนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ ก็รูดสามน้อยเนาะ ขอให้ โชคดีกันทุกคน มื้อนี้ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ หนาวแล้วดูแลสุขภาพเนาะพี่น้อง หนาวมาแล้วค่ะ หนาวละ หนาวหลายมื้อแล้ว บ้านเจ๊ตา หนาวหลายวันแล้วค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข สุขภาพแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ